హలో గైస్, వెల్కమ్ టు తెలుగు వ్లాగర్ త్రీనాథ్. నేను మీకు ఈ వీడియోలో విజయవాడలో ప్లాట్ఫామ్ 65 అనే ఒక ట్రైన్ రెస్టారెంట్ ఉంది. ఆ ట్రైన్ రెస్టారెంట్ గురించి అండ్ స్మాష్ అనే ఒక గేమింగ్ జోన్ ఉంది. సో ఈ గేమ్ జోన్లో మనకి ఏమేమి గేమ్స్ ఉన్నాయి, ఇక్కడ బాస్కెట్బాల్ అంటే ఏంటి, కార్డింగ్ ఎలా పనిచేస్తుంది చెప్పబోతున్నాను. సో ఇంతవరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని బెల్ బటన్ అయితే క్లిక్ చేయండి. ఇక్కడ ఈ ఛానల్లో మనకి ట్రావెల్కి సంబంధించిన అన్ని ఇన్ఫర్మేషన్ అయితే ఖచ్చితంగా దొరుకుతుంది. సో సబ్స్క్రైబ్ చేసుకొని బెల్ బటన్ అయితే క్లిక్ చేయండి. సో మేమైతే విజయవాడ బయలుదేరిపోయాము. విజయవాడ మేము 9 కల్లా బయలుదేరాము. సో 10:30, 11 కంతా విజయవాడ అయితే వచ్చేసాము. సో ఈ విధంగా మేమైతే కృష్ణా రివర్ని ప్రకాశం బ్యారేజ్కి ఎదురుకున్న బ్యారేజ్ మీద అయితే క్రాస్ చేసాము. సో ఇక్కడ నుంచి మేము డైరెక్ట్గా ప్లాట్ఫామ్ 65 అనే ట్రైన్ రెస్టారెంట్కి అయితే స్టార్ట్ అయిపోయాము. సో ఆ రెస్టారెంట్లో ఈ ట్రైన్ రెస్టారెంట్ మనకి పీవీపీ దగ్గరలోని KBCL బిల్డింగ్ సెకండ్ ఫ్లోర్లో అయితే ఉంది, నియర్ బెంజ్ సర్కిల్ అనమాట. సో ఇక్కడ మీకు అడ్రస్ అయితే పేస్ట్ చేస్తున్నాను. సో అడ్రస్ని అయితే రెఫర్ చేసుకోండి, ఖచ్చితంగా విజిట్ చేయండి. గైస్, ట్రైన్ రెస్టారెంట్కి వచ్చాం. లోపలికి వెళ్ళి చెప్తాను ఏ విధంగా ఉందో, రండి నాతో పాటు రండి. సో మనం ఇక్కడికి సెల్లార్లో కార్ని అయితే పార్క్ చేసుకున్న తర్వాత ఇక్కడ వే టు లిఫ్ట్ అని ఉంది. సో ఇక్కడ మనం అయితే సెకండ్ ఫ్లోర్ని అయితే తీసుకోవాల్సి ఉంటుంది. ఇక్కడ ప్లాట్ఫామ్ 65 అనే ట్రైన్ రెస్టారెంట్ అయితే ఉంది. సో మీరైతే లోపల రండి. లోపల రమ్మని చూపిస్తున్నాం కదా, అది మేమే. సో మీరు మాతో పాటు లోపలికి వచ్చేసారంటే ఇక్కడ లోపల ఏ విధంగా ఉందో చూడొచ్చు. సో ఇక్కడ మనకి కంప్లీట్ ఎటర్ అయితే ట్రైన్ లాగానే మెయింటైన్ చేస్తున్నారు. సో మేక్ షూర్ మీరు ఇన్ టైంలోనే వెళ్ళడానికి అయితే ట్రై చేయండి. లేకపోతే బయట ఉన్న ఈ సీట్స్ అన్నీ ఫిల్ అయిపోయి మీరు లోపలికి వెళ్ళి మీరు లంచ్ కానీ డిన్నర్ కానీ చేయడానికే ఒక 2.5-3 అవర్స్ వెయిటింగ్ అయితే ఉండే ఛాన్స్ ఉంది. సో అందుకని మీరైతే ముందుగానే వెళ్ళండి. సో ఇక్కడైతే మనం ఇచ్చిన పేరుని అయితే వీళ్ళు పిలుస్తారు, రైల్వే అనౌన్స్మెంట్ లాగానే. సో ఆ విధంగా మనం అయితే లోపలికి అయితే వెళ్ళొచ్చు. లోపలికి వెళ్ళి వాళ్ళతో మాట్లాడే ప్రయత్నం అయితే చేశాను. మాకు ఏసీ బోగికి ఇచ్చారు, అన్ని ఏసీ బోగిలేనా? సో ఆ తర్వాత ఈ ఎటైర్ అంతా ఎలా ఉందని చూశాను. సో వీళ్ళు ఇక్కడ ఏం చేశారంటే కొంచెం ఇన్నోవేటివ్గా సీటింగ్ కానీ మొత్తం ఒక ట్రైన్ లాగానే అరేంజ్ చేశారు. సో ఆ తర్వాత నేను ఇక్కడ నుంచి మొత్తం తిరిగి చూసే ప్రయత్నం అయితే చేశాను. అన్నీ ఇంకా ప్యాలెస్ రైల్వే అని, సౌత్ సెంట్రల్ రైల్వే అని, కొంచెం లైక్ మనం అయితే ట్రైన్లో ఉంటే ఏ విధంగా ఉంటామో సో ఆ ఎటైర్ని కస్టమర్కి ఇవ్వడానికి అయితే వీళ్ళు చాలా ట్రై చేశారని చెప్పుకోవచ్చు. సో ఆ తర్వాత ఇక్కడ మొత్తం తిరిగి చూస్తే నాకు అర్థమైంది ఏంటంటే, సో వీళ్ళ ఇన్నోవేటివ్ థాట్స్తోనే కస్టమర్ని ఎక్కువ హైర్ లోపలికి వచ్చి ఛాన్స్ చేసుకుంటున్నారు. సో ఆ తర్వాత మనకి వాల్స్ మీద చూసినట్టయితే మనకి ఫేమస్ రైల్వే స్టేషన్స్ ఉన్నాయి కదా, ఆ రైల్వే స్టేషన్స్ అన్నిటిని వాళ్ళ మీద పేస్ట్ చేశారు. సో వీఆర్ ఫైనల్లీ ఇంటూ ద డైన్ అని చెప్పుకోవచ్చు. సో మేమైతే డైన్ దగ్గరికి అయితే వచ్చేసాము. ఇక్కడ ఒంగోలు జంక్షన్లో కూర్చున్నాము. సో ఎందుకంటే వీఆర్ ఫ్రమ్ ప్రకాశం జిల్లా, సో మేము ఒంగోలు జంక్షన్లో అయితే కూర్చున్నాము. సో ఈ ఒంగోలు జంక్షన్లో కూర్చున్న తర్వాత మాకు అర్థమైంది ఏంటంటే నిజంగా ఒంగోలు అయితే జంక్షన్ కాదు, బట్ ఇక్కడైతే జంక్షన్ అన్నారు. సో నేనైతే మీకోసం ఈ రైల్వే ట్రాక్ అంతా వీడియో తీశాను, ఏ విధంగా ఉంది ఏంటి మీకు చూపించాలి కాబట్టి. సో ఇలా అయితే రైల్వే ట్రాక్ మెయింటైన్ చేస్తారు. ఫుడ్ అయితే ఈ విధంగా మనకి ట్రైన్స్లో సర్వ్ చేస్తుంది. ఆ ఫుడ్ అయిపోయిన తర్వాత ఇలా రిటర్న్ అయితే వెళ్ళిపోతాయి. సో మనం ఇన్ టైంలో మనం తీసుకోవాల్సి ఉంటుంది. మేమైతే ఆర్డర్ అయితే స్టార్ట్ చేసేసాము. Starter? So give you any loose starter, any individual order, so one bucket is okay for you. Okay. One bucket is okay for me. You are asking me, is it? So five people can eat one bucket. No. That's the reason. That's the reason we said one. Not only big pota. So how much time will you? This is a 20 minutes. 20 minutes. Meanwhile, could you please send me the soup? Actually, nothing has in my hand now. Okay, that's the reason. At least the soup you have in your hand, right? Definitely. Try to make it fast. సో వస్తుంది కదా, వచ్చిరాని హిందీలో ఆర్డర్ ఇచ్చిన తర్వాత వస్తుంది కదా, వచ్చేది మన ఆర్డరే. సో ఈ విధంగా మనకు ట్రైన్లో అయితే ఆర్డర్ అయితే వచ్చేసింది. సో ఇది చాలా ఇన్నోవేటివ్గా ఉంది, చాలా బాగుంది. సో మా వాళ్ళు అయితే బిజీ అయిపోయారు ఫొటోస్ తీసుకోవడంలో. మీరు ఇంకోటి గమనించాల్సింది ఏంటంటే, సో ఈ విధంగా మనకు గ్రీన్ లైట్స్ వెలిగిన తర్వాతే మనకైతే ఆర్డర్ అయితే వస్తుంది. సో ఇలా ఎప్పుడైతే గ్రీన్ లైట్ వెలుగుతాయో మీరు కెమెరాలు తీసుకొని రెడీగా ఉండండి ఫోటోలు తీసుకోవడానికి. సో ఎందుకంటే మళ్ళీ రాంగ్ కాబట్టి. సో ఈ విధంగా మేమైతే ఆర్డర్ తీసుకున్నాము. చికెన్ మ్యాచ్ ఎలా ఉంది? చికెన్ మ్యాచ్ బాగుంది మీకు, యాజ్ యూజువల్గానే ఉంది. Chicken మ్యాచ్ బాగుంది, చూద్దాం మొత్తం తిందాం. ఇంకా మనం ఇచ్చిన ఐటమ్స్ కూడా, ఇంకా మనం చాలా ఐటమ్స్ ఆర్డర్ ఇచ్చాం కదా, చికెన్ బకెట్ బిర్యానీ అవన్నీ, అవి వచ్చినా కూడా చూసి టేస్ట్ చూసి ఎలా ఉంది చెప్తాం. బట్ యాజ్ ఆఫ్ నో అయితే బాగుంది. ఇంకో ఎలా ఉంది? అదిగో. సో మీరు అది ఎక్స్పెక్ట్ చేసి ట్రైన్ వచ్చి దాని వీడియో కెమెరాలో ఆన్ చేసి పెట్టండి, ఓకేనా? స్టార్టర్ ఎలా ఉంది? ఏం ఆర్డర్ చేసాం? తందూరి ఐటమ్ అంతా
తందూరిలో ఫిష్, ప్రాన్స్, మటను, చికెన్ ఇచ్చారు. చాలా చాలా బాగుంది. ప్రాన్స్ అయితే చాలా బాగుంది. ప్రాన్స్ కంటే ఫిష్ చాలా బాగుంది. సర్వింగ్ కూడా చాలా బాగుంది. అంతా కూడా బాగున్నాడు. బాగుంది కూడా. సో అక్కడ ఫుడ్ టేస్ట్ చేసి ఇలా ఈ విధంగా ఫైనల్ డెలివరీ అయితే తీసుకున్నాము. ఈ ఫైనల్ డెలివరీ తీసుకున్న తర్వాత మాకైతే బిల్ వచ్చింది. సో 3000 బిల్ అయింది. మేమైతే చికెన్ మ్యాంగో సూపు విత్ స్టార్టర్స్ తీసుకున్నాము. సో ఆ తర్వాత సెల్లార్లోనున్న మా క్రీటా మహారాజ్ బయటకు వచ్చాడు. సో మేమైతే మళ్ళీ కార్యకి ఇక్కడ నుంచి స్మాష్కి అయితే బయలుదేరిపోయాము. చెప్పాం కదా స్మాష్ అనే గేమింగ్ జోన్ ఉందని. సో ఆ స్మాష్ గేమింగ్ జోన్కి అయితే బయలుదేరిపోయాము. సో మీరు ఖచ్చితంగా ఈ స్మాష్ని ఖచ్చితంగా ఎక్స్పీరియన్స్ అయితే చేయండి. ఇది మనకు అక్కడ లైఫ్ స్టైల్ బిల్డింగ్ ఉంది కదా, లైఫ్ స్టైల్ బిల్డింగ్లోనే ఉంది. మనకి ఆ ట్రైన్ రెస్టారెంట్ దగ్గరలోనే ఉంటుంది. సో లైఫ్ స్టైల్ బిల్డింగ్లో సెకండ్ ఫ్లోర్లో మనకి ఈ గేమింగ్ జోన్ స్మాష్ అయితే మెయింటైన్ చేస్తున్నారు. సో స్మాష్లోకి వీఆర్ ఇన్ టు ద స్మాష్ అని చెప్పుకోవచ్చు. కాంట్ స్టాప్ ప్లేయింగ్ అని ఇచ్చారు, బట్ డబ్బులు అయిపోతే ఆపేయాల్సిందే. సో మేమైతే ఈ విధంగా స్మాష్లోకి అయితే ఎంటర్ అయిపోయాము. సో ఇక్కడ మనకేముందంటే బౌలింగ్ ఉంది. బౌలింగ్ ఇంకా కిడ్స్కి అయితే మంచి గేమ్ జోన్ ఉంది. సో ఇంకా బాస్కెట్బాల్ లాంటిది ఉంది అండ్ ఆల్సో ఫూట్బాల్ ఉంది. సో పేమెంట్స్ అన్నీ ఏ విధంగా ఉన్నాయో అయితే డీటెయిల్గా మీకు అయితే చెప్పే ప్రయత్నం చేస్తాను. సో మీరైతే వీడియోని అయితే ఎండ్ వరకు చూడండి. ఇక్కడ ఈ గేమింగ్ జోన్లో ప్రైజింగ్ అండ్ థింగ్స్ ఎలా మెయింటైన్ చేస్తున్నారో చెప్తాను. ఫస్ట్ ఎంట్రన్స్లో పిల్లల్ని అట్రాక్ట్ చేయడానికి అయితే టాయ్స్ పెట్టారు. ఆ తర్వాత వాళ్ళకి బౌలింగ్ ఇమేజ్ అండ్ కార్ అనమాట, ఇది వర్చువల్ కార్ గేమింగ్ ఉంది. సో ఆ తర్వాత మనకి 12D థియేటర్ లాంటిది బయటే మెయింటైన్ చేస్తున్నారు. సో ఆ నెక్స్ట్ ఇక్కడ ఫూట్బాల్ కనపడుతుంది కదా, ఫూట్బాల్ అయితే ఉంది. సో ఆఫ్టర్ ఫూట్బాల్ ఇలా పిల్లలకైతే గేమింగ్ జోను చాలా చాలా బాగుందని చెప్పవచ్చు. సో మీరు కానీ కిడ్స్ ఉంటే ఖచ్చితంగా స్మాష్ తీసుకొని వస్తే వాళ్ళు అవుట్ ఆఫ్ ద మనీ 100% అయితే ఎంటర్టైన్మెంట్ ఫీల్ అవుతారు. సో అయితే ఈ బాస్కెట్బాల్ గేమ్ అయితే ఆడుకున్నాము. సో ఇక్కడ మనకి అయితే జరిగింది ఏంటంటే ఇది ఒక 2 minutes ఉంటుంది, 100 రూపీస్ అయితే ఛార్జ్ చేస్తున్నారు. సో ఈ పేమెంట్ చేసేసి కార్డ్ అక్కడ స్వైప్ చేసిన తర్వాత ఒక 5 minutes అయితే దీన్ని అయితే మేము ఆడాము. సో ఇక్కడ నుంచి ఈ బాస్కెట్బాల్ ఆడుకున్న తర్వాత
విజయవాడ వచ్చి విజయవాడలో ట్రైన్ రెస్టారెంట్ అండ్ స్మాష్ అనే గేమింగ్ జోన్ చాలా బాగుంది. సో స్మాష్కి రండి. స్మాష్లో మేము బౌలింగ్ ఆడటానికి వెళ్ళాం కానీ మ్యాక్స్ మాకు బాస్కెట్బాలే బాగా అనిపించింది. బాస్కెట్బాల్ చాలా ఇంట్రెస్టింగ్ ఉంది. బాస్కెట్బాల్ వెళ్ళే కొద్దీ మన స్టేజెస్ 4 స్టేజెస్ వరకు పెరుగుతుంది. సో మనం గేమింగ్ చేసే కొద్దీ మనకి స్కోర్ అయితే వస్తుంది. ఎలా ఉంది పింగో? అలసట కూడా వస్తుంది. అలసట అనేది కామన్గా వచ్చింది ముసలికి, అలాంటి యంగ్స్టర్స్ కాదనుకుంటా. రాజా. సో ఈ విధంగా అన్ని కవర్ చేసుకొని లైఫ్ స్టైల్ బిల్డింగ్ నుంచి అయితే బయటకు అయితే వచ్చేసాము. సో మీరు కూడా అవైలబిలిటీ ఉంటే ఖచ్చితంగా విజిట్ చేయండి. థ్యాంక్స్ ఫర్ ద వాచింగ్. ప్లీజ్ డూ లైక్ ఆర్ కామెంట్.